ފުރުސަތެއް މަޑުކުރާ. ކުރީގެ އޮޑިޓަރ ޖެނެރަލް ވިދާޅުވި އެ ކޮރަޕްޝަންގެ ވާހަކަ، އެކަންކަން ހިނގާ ވާހަކަ. އެ ބޭފުޅާ ދެއްވި ޖަވާބުވެސް އޭރުގެ އޮޑިޓަރ ޖެނެރަލް ވިދާޅުވި. ކުއްލިއަކަށް ފެނިގެންދޭ ރައްޔިތުންގެ މަޖިލީހުން. ތީ އަހަރެން މި ދައްކާ ވާހަކަ. އަހަރެން މި ބުނަނީ މިތާނގަ އިނދެގެން ބުނަން ކެރޭ އެއްޗެއް ވެއްޖާ ބުނެފަ ދާނެ. ގޮސް މަގުމަތީގައި ނޫނޭ ބުނާނީކީ. ޓީވީ ޗެނަލެއްގަ ބުނަން ޖެހޭ އޭތި ގޮސް މަގުމަތީގަ ބުންޏަކަސް އޭތި ނުފުދޭނެ. ތި ބުނާ ނިޔާޒުއަކަށް ވެސް ވާހަކަ މަގާމުގަ ހުރެގެން ނުކުރުނު އެއްޗެކޭ ވެސް ކިޔާކަށް. އެއްވެސް ޓީވީ ޗެނަލަކަށް ވެސް އަރާކަށް. މުހުތާޒުއަކަށް ވެސް ނުކުރުނު އަނެއް ތިމަންނަ ހުކުމް ކުރީކީ އަނެއް އަންނިއަށް ހުކުމް ކުރީ ރައީސް ޔާމީނަށް ވިދާޅުވެގެން. އަދީބުއަކަށް ވެސް ނުކުރުނު ވާހަކަ ބުނާކަށް. އެއީ އަހަރެން މި ދައްކާ ވާހަކަ. އަހަރެން މި ބުނަނީ ތިމާ މަގާމުން ދުރުކުރީމާ، ދެން ތިމާ ހިތަށް އެރިހާ ވާހަކައެއް ދެއްކިޔަކަސް އެއީ ރައްޔިތުން ގަބޫލު ކުރާނެ ވާހަކައެއް. އޭތި މަނަމުވެސް އަނެއް ދެން ހުރި މީހަކަށް ވެސް ގަބޫލު ނުކުރާ. މަގާމުގެ މަސްއޫލިއްޔަތު ހުރެގެން ކީއްވެ އެ ވާހަކަ އެގޮތަށް ނުބުނީ؟ ޝަމާ، އަޅުގަނޑު، ޝަމާ، އަޅުގަނޑު، ޝަމާ، އިދިކޮޅު ފަރާތަކުން މަޝްވަރާތަކަށް ދާއިރު ގިނަ ދުވަސްތަކެއް ލިބިއްޖެ، ކިތަންމެ ފަހަރަކު މި މަސައްކަތްތައް ކުރެވިއްޖެ، ދިގުވެ ގޮތެއް ނުވޭ. އެހެން ކަމަށް ވާނަމަ މިހާރު އެންމެ ބޮޑު ޕާޓީ އެމްޑީޕީ ވެސް އަދި އިދިކޮޅު އިއްތިހާދު ވެސް އަދި އަދާލަތު ޕާޓީ ވެސް އަދި މީގެ ތެރޭ ޖުމްހޫރީ ޕާޓީ ވެސް ވަންނާނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. އެބޭފުޅުން ވެސް މަޝްވަރާތަކުގަ ބައިވެރިވާން ވަނީ ފަރާތެއް ކަނޑައަޅާފަ. އެ ކީއްވެގެންތޯ އެމްޑީޕީން އިތުރު ނަންތަކެއް މިސާލަކަށް ޕާޓީގެ ލީޑަރ، ޕާޓީގެ އާއްމު މެމްބަރުން ވެސް އަދި ޕާޓީގެ ގުނަވަންތަކުން ވެސް އިތުބާރު ކުރައްވާ ބޭފުޅެއް ޕީޖީ ލީޑަރ އިބޫ މީގެ ކުރިން ވެސް ތަމްސީލް ކުރެއްވި. ހަމަ އެގޮތަށް މަޝްވަރާތަކަށް ދާންވީ ނޫންތޯ؟ ކީއްވެގެންތޯ ރައީސް ނަޝީދާ ޝޭހް އިމްރާނާ މި ބޭފުޅުންނަށް މަޑުކުރަންވީ؟ ހަމަ ކުރިން ފާހަގަކުރި އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ މަޝްވަރާ ކުރުމަށްފަހު، ގައުމީ ހިންގާ ކޮމިޓީގެ މަޝްވަރާ ކުރުމަށްފަހު ނިންމުނީ، މިކަމުގަ ކޮޅެއްގަ ޖެއްސޭނެ ހަމައެކަނި ފަރާތަކަށް އެމްޑީޕީގެ ލީޑަޝިޕްގެ ބޭފުޅުން ތެރޭ މިހާރު އެމްޑީޕީގެ މަގާމްތަކުގަ ތިބި ހުރިހާ ބޭފުޅުން އޭގެ މާނައަކީ ދެން ތިބި ބޭފުޅުން ގާބިލް ނޫނީއޭތޯ؟ އޭގެ މާނައަކީ މިހާރު ދެން ލީޑަޝިޕްގަ ތިއްބެ ބޭފުޅުން ގާބިލް ނޫނީއޭތޯ؟ އެވަރުގެ ލީޑަރެއް ނެތީއޭތޯ؟ ތިއްބަވާނީ މުޅިން ވެސް ގާބިލް ބޭފުޅުން. އޭގެ ލީޑަޝިޕް، އެ ލީޑަޝިޕް ނެންގެވޭނެ ބޭފުޅަކު ނެތީއޭތޯ އެމްޑީޕީގެ؟ އެހެންވެއްޖެ މި ހުރިހާ ދުވަހު އެމްޑީޕީ ލީޑަރަކު، އިތުރު ލީޑަރަކު ނަޝީދު ފިޔަވާ އިތުރު ލީޑަރަކު ނެތީތޯ އުފެއްދިފަ؟ އެމްޑީޕީގަ ލީޑަރުން އެބަ ތިބި އިނގޭތޯ؟ އިންތިހާބީ މަގާމްތަކަށް އަންނަނީ ހުސް ލީޑަރުން. ޕާޓީގެ އިސް މަގާމްތަކުގަ ތިއްބެނީ ލީޑަރުން. އެހެންނަމަވެސް މިކަމަށް އެންމެ އެކަށީގެންވާ ބޭފުޅަކީ، މިއަދު ދިމާވެފަ މިވާ ގައުމީ ބޮޑު މައްސަލަތަކަށް ރައީސް ޔާމީން މި ހިންގާ ޖަރީމާތަކާ ދެކޮޅަށް، މިއަދު ވަކާލާތު ކުރަން އެމްޑީޕީގެ ހުރިހާ ލީޑަރުންނަށް ވެސް ފެނިވަޑައިގަންނަވާ ބޭފުޅަކީ ރައީސް ޔާމީން، ރައީސް ނަޝީދު. އެގޮތަށް ރައީސް ނަޝީދު، ރައީސް ޔާމީނާ އެ މަޝްވަރާއަށް އެ ފޮނުވަން ނިންމާފައި ވަނީ. އެހެންވީމަ، އެ ނިންމުމަކީ އަޅުގަނޑު ވެސް ޚުދު ގަބޫލު ކުރާ ގޮތުގަ އެންމެ ރަނގަޅު ނިންމުން. ރައީސް ނަޝީދަކީ ރައްޔިތުންގެ އަޣުލަބިއްޔަތުން ތާއީދު ލިބިފަ ހުރި ބޭފުޅެއް. އެނގިވަޑައިގަންނަވާ ރިޔާސީ އިންތިހާބުގަ ހަމައެކަނި ނުކުމެ ވަޑައިގެން 105,000 ވުރެ ގިނަ ވޯޓް ނަގާފަ ހުރި. އެހެންވީމަ ޕާޓީގެ އެކި އެކި ލީޑަރުން މިވަނީ ނިންމާ ރައީސް ނަޝީދު ކަން އެ ބޭފުޅަކީ. ރައީސް ޔާމީނަކީ އެއާ ހިލާފަށް އެއްވެސް ތާއީދެއް ނެތް ބޭފުޅެއް ގޮތަށް ހުރިހާ ބޭފުޅުން ވެސް އެކަން އެނގޭ. ރައީސް މައުމޫނާ އެއްކޮށް ނުކުމެވަޑައި، ޑޮކްޓަރ ޖަމީލާ އެއްކޮށް ނުކުމެވަޑައި، ކާނަލް ނާޒިމާ އެއްކޮށް ނުކުމެވަޑައި، ކުރީގެ މިނިސްޓަރ އަދީބާ އެއްކޮށް ނުކުމެވަޑައި، ކުރީގެ ނާއިބު ރައީސް އަދީބާ އެއްކޮށް ނުކުމެ، މި ހުރިހާ ބޭފުޅުންގެ މަސައްކަތުން ނަގާ، ރިޔާސީ އިންތިހާބުގަ ރައީސް ޔާމީނަށް އެ ހިސާބަށް އާދެވުނީ.